คนเป็นหยังคือเป็นโรคตอนอายุ 40 กันเนาะ จักบ่ล่ะ บางคนคือเป็นตอน 70 80 ตอนน้อยๆ เกิดมาใหม่คือบ่ค่อยเป็น มันใช้ทุนเก่าเบิด บุญเก่า จักบ่ ใช้ของเก่าเบิด มันบ่เติมของใหม่ บุญกับบาปเปรียบเหมือนดุจดังว่าหมาไล่เนื้อเด้ ใช้แต่บุญเก่า มันเบิดแฮงตั๊ว มันเบิด บาปก็นำทันตั๊วบัดนี้ จั่งซั้น ทีนี้ถ้าเฮามีสร้างบุญ เกิดแต่ความสงบเย็นภายใน ภายใน บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการสวดมนต์ บุญอันเกิดจากการรักษาศีล บุญอันเกิดจากการภาวนา บุญอันเกิดจากการช่วยเหลือบุคคลผู้อื่นนี่ หลายอย่างนะ กุศลกรรมบถ 10 นั่นแหละ บุญอันเกิดจากการโมทนาบุญกับผู้อื่น บุญอันเกิดจากการโฆษณาบุญ ไวยาวัจจมัย โฆษณาบุญ จักบ่ล่ะ ชักชวนผู้อื่นเข้าวัด แจกหนังสือธรรมทานก็ว่าไป 10 อย่าง ทั้งเบิดสิเป็นบุญได้ ต้องบ่ใส่ความหวัง บ่มีความปรารถนาในความอยากได้ดีมีเป็นหยังใดๆ ทั้งสิ้น ได้เฮ็ดก็พอใจแล้ว หมายถึงชักชวนคนเข้าวัดปุ๊บนี่ก็ได้ชักชวนก็พอใจแล้ว คือพวกโคสกะเทพบุตรนั่นแหละ ตะกี้ลาวเป็นหมาเด้ โคสกะเทพบุตร จักบ่ล่ะ ทีแรกลาวเป็นเศรษฐี บ้านเมืองมันแห้งแล้ง หนีมากับเมีย เลยได้มากินข้าวบ้านเศรษฐีหนึ่ง ด้วยความหิวหลาย เมียก็สละให้ บัดนี้ไปเหลียวเห็นหมาได้กินข้าวมัทุปายาส พอดีอาหารบ่ย่อยเสือกตาย แล้วไปเกิดในท้องหมานั่น นั่น แต่ว่าหมานี่เป็นลึงกับพระปัจเจกนั่นแหละไป เวลาพระปัจเจกมาบิณฑบาตจั่งซี้ แล่นนำหน้า เห่าหอนไปบอก มาใส่บาตรเด้อ มาใส่บาตรเด้อ ความหมายหมานั่น จั่งซั้น ตายไปก็ไปเกิดเป็นคนธรรมดาล่ะซะก่อน พระราชาเห็นความสำคัญก็เลยมอบม้าให้ ชาติใหม่เด้นี่ จึงไปเป็นเทวดาเลย เอิ้นว่าโคสกะเทพบุตร ได้จากการโฆษณาบุญ จักบ่ล่ะ ไวยาวัจจมัย ขวนขวายในทางบุญกับผู้อื่น เจ้าของเฮ็ดแบบนั้นบ่ได้ เฮ็ดได้อย่างใดก็เฮ็ดไปอย่างนั้น หลายอย่าง แต่ว่าบุญแท้จริงคือความสงบเย็นนะ สิเป็นอันเกิดจากนี่ อันเกิดจากทาน อันเกิดจากศีล อันเกิดจากภาวนาก็ซ่าง ได้ทั้งนั้นแหละ แต่ทั้งเบิดนี่คือเฮาเฮ็ดเพื่อหยัง เพื่อบ่กลับมาเกิดเด้ ให้เข้าใจคำว่าบริสุทธิ์ บริสุทธิ์ บริสุทธิ์คือต้องบ่มีหยังแปดเปื้อนปนเลย ทานก็ต้องบริสุทธิ์ ให้ซื่อๆ นี่แหละ บ่ได้ไปปรารถนาขอหยังดอก ศีลก็บริสุทธิ์ คือความคิดของเฮาเองนี่ ความรู้สึกนึกคิดเฮาบ่คิดทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินเลย ทาน ศีล แล้วเข้ามาสุดท้ายคือมาภาวนา มาร่วมบารมี มาร่วมเหตุแห่งความบริสุทธิ์ เหตุแห่งความบริสุทธิ์ก็ลมหายใจเฮานี่แหละ เฮ็ดไปเรื่อยนะ